ఓం శాంతి. పరమాత్మ యూనివర్సిటీ యూట్యూబ్ ప్రేక్షకులకి నమస్కారం. ఈరోజు మనము ప్రకృతి, నేచర్ని మన ఫ్రెండ్గా ఎలా మార్చుకోవాలా అనే దాని గురించి అర్థం చేసుకునే ప్రయత్నం చేద్దాం. ఈ సృష్టిలో 3 శక్తులు ఎప్పుడూ కూడా అవినాశిగా ఉంటాయి. ఒకటి పరమశక్తి, నిరాకార పరమాత్ముడు. రెండోది ఆత్మ, అవినాశి స్వరూపం. మూడవది ప్రకృతి, పంచతత్వాలు. ఇవన్నీ కూడా ఎప్పుడూ కూడా ఎల్లప్పుడూ కూడా అవినాశిగా ఉంటాయన్నమాట. ఈ ఆత్మ అనేది ఈ శరీరంతో అంటే ఈ ప్రకృతితో చాలా డీప్లీ కనెక్ట్ అయి ఉంటుంది. ప్రకృతి అంటే ఏంటి? పంచతత్వాలు, పంచభూతాలు. పంచతత్వాలంటే ఆకాశము, గాలి, నీరు, భూమి, అగ్ని. ఇవన్నీ కూడా పంచతత్వాలు కూడా ఈ దేహంతో కనెక్ట్ అయి ఉంది. మరి ఈ దేహంతో ఆత్మ కనెక్ట్ అయి ఉంది. అంటే ఆత్మ మరియు దేహానికి, ప్రకృతి మరియు ఆత్మకి సంస్కృత శబ్దంలో ఆత్మని పురుష్ అని కూడా చెప్తారు. ఆత్మ పురుషుడంటే ప్రకృతి పురుషుడు. అంటే ఈ ప్రకృతి మరియు ఆత్మ రెండుటికి కూడా చాలా దీర్ఘమైనటువంటి సంబంధము ఉంటాయి. మరి ఈ ఆత్మ ఈ ప్రకృతితో ఇంత డీప్గా కనెక్ట్ అయ్యింది అంటే ఈ ఆత్మలో ఉండేటువంటి ఒక్కొక్క వైబ్రేషన్, ఒక్కొక్క థాట్ ఈ యొక్క ప్రకృతి పైన ఎంత డీప్లో దాని ప్రభావం పడుతుందని మనకి అర్థం చేసుకుంటాం. చూడండి, నేడు అంటే వర్తమాన సమయంలో ప్రపంచంలో నలువైపులు కూడా ఇంత ప్రకృతి వికోపంగా మారింది అంటే దీనికి ఎవరు బాధ్యతలు, దీనికి ఎవరు కారణకర్తలు అంటే మనిషి యొక్క నెగిటివ్ థాట్స్, అంటే నకారాత్మక భావాలు, ఆలోచనలు. మనం చేసే ఒక్కొక్క థాట్, ఒక్కొక్క ఆలోచన కూడా ఈ ప్రకృతి పైన వ్యాపిస్తూ ఉంటుంది. మనం అనుకుంటాము నా మనసులో అయ్యేది నాకు మాత్రమే దాని యొక్క ప్రభావం ఉంటుంది అని. లేదు, ఆత్మ ఈ ప్రకృతితో డీప్లీ కనెక్ట్ అయ్యింది కాబట్టి ఆత్మలో ఏ ఒక్క శక్తి అంటే వైబ్రేషన్ ఉంటుంది, ఆ వైబ్రేషన్స్ ప్రకృతితో తప్పకుండా ప్రభావం చేస్తూ ఉంటుంది. నేను మీకు ఒక సీక్వెన్స్ ఆఫ్ ఆర్డర్ చెప్తాను, అంటే ఒక బ్యాలెన్స్ స్టేట్ ఆఫ్ ద లైఫ్ చెప్తాను. చూడండి, ఈ ప్రకృతి ఏదైతే ఉంది, పంచతత్వాలు, ఈ పంచతత్వాలు కూడా కలిసి దేహంగా మారుతుంది. ఈ దేహం దేంతో కనెక్ట్ అయింది? స్పైనల్ కార్డ్ అంటాం కదా, దాంతో కనెక్ట్ అయింది. మరి స్పైనల్ కార్డ్ దేంతో కనెక్ట్ అయింది? బ్రెయిన్, మెదడుతో కనెక్ట్ అయింది. మరి మెదడు దేంతో కనెక్ట్ అయింది? మనస్సులో వచ్చే ఒక్కొక్క ఆలోచన, థాట్స్, వైబ్రేషన్స్, తరంగాలు ఈ మెదడు పైన పడుతుంది. మరి ఈ మనసు దేంతో కనెక్ట్ అయింది? ఆ అవినాశి స్వరూపమైన ఆత్మతో కనెక్ట్ అయింది. మరి ఆత్మ దేంతో కనెక్ట్ అయింది? పరమాత్ముడు, సర్వశక్తివంతుడితో కనెక్ట్ అయింది. ఇలా శరీరము పంచతత్వాలతో, మరి ఈ శరీరం యొక్క కనెక్షన్ స్పైనల్ కార్డ్తో, స్పైనల్ కార్డ్ బ్రెయిన్తో, బ్రెయిన్ మనస్సుతో, మనస్సు ఆత్మతో, ఆత్మ పరమాత్మతో. ఇలా ఈ అన్నీ కూడా ఆర్డర్ కరెక్ట్గా ఉన్నప్పుడు ఈ ప్రకృతి సతో ప్రధానంగా, పవిత్రంగా, పావనంగా ఉంటుంది. ఎప్పుడైతే ఈ ఒక ఆర్డర్ డిసార్డర్ అయిపోతుంది, పరమాత్ముని ఒక సంబంధం ఆత్మతో కట్ అయిపోతుంది, ఆత్మ మనస్సు అనే దాని నుంచి కట్ అయిపోతుంది. మనస్సు ఎప్పుడైతే రాంగ్ వేకి థింక్ చేసేకి వెళ్ళిపోతుంది, చెడుగా ఆలోచన చేసేదాన్ని ఆరంభం చేస్తుంది, అప్పటి నుంచి కూడా ఈ ప్రకృతి అనేది చాలా నెగిటివ్గా మారిపోతుంది. అందుకనే ఈ రోజుల్లో ఎవ్వరూ కూడా ప్రకృతికి కృతజ్ఞతా భావం చెప్పరు. కాకపోతే ప్రకృతిని వాళ్ళకి కావలసిన విధంగా స్వార్థానికి వాడుకుంటూ ఉన్నారు. ఎప్పుడు ప్రకృతిని అందరూ స్వార్థానికి వాడుకుంటాడు, ఎప్పుడైతే ప్రకృతిని ఎవ్వరూ కూడా పావనం చేసే ప్రయత్నం చేయరు,
అప్పుడు ప్రకృతి కూడా ఒక భయంకర రూపాన్ని తీసుకొని వస్తుంది. ఈ సృష్టిలో ఒక 800 కోట్ల జనాభా ఉన్నారనుకోండి. ఇంతమంది కలిసి ఈ ప్రకృతిలో ఒక నెగిటివ్ థాట్ చేశారంటే 100% ఈ ప్రకృతి తన వికోపాన్ని చూపిస్తుంది. అదే ప్రకృతికి ఇప్పుడు మనమందరూ ఇవ్వాల్సింది ఏంటి అంటే సకారాత్మక ఒక వైబ్రేషన్స్, పాజిటివ్ వైబ్రేషన్స్. వైబ్రేషన్స్ అంటే ఏంటి? ప్రకంపనాలు, తరంగాలు అని చెప్పచ్చు. మన ఒక్కొక్క ఆలోచన కూడా ఈ ప్రకృతి పైన చాలా వరకు కూడా డీప్లీ వ్యాపిస్తూ ఉంటుంది. రోజంతా కూడా మనము ఈ పంచతత్వాలని ఎన్నిసార్లు ఉపయోగిస్తూనే ఉంటాం. ఒక్క సెకండ్ కూడా మనం ఈ పంచతత్వాల నుంచి వేరు కాలేము. ప్రకృతి ఒక్క నిమిషం మనకి తన ఒక్క సేవని అందించేది ఆపేసిందనుకోండి, అప్పుడు ఎలా ఉంటుంది మన పరిస్థితి? మీరే ఒక్కసారి యోచన చేయండి. మరి ఇంత సేవ చేస్తూ ఉండే ఈ ప్రకృతికి నేను ఎంతవరకు కరెక్ట్గా అన్ని రకాల కూడా వైబ్రేషన్స్ ఇస్తున్నాను? ఒక్కసారి మనకి మనమే అర్థం చేసుకునే ప్రయత్నం చేసామంటే ఈరోజు ప్రకృతి మనకి శత్రుగా మారాలంటే దానికి కారణం నా ఒక్క ప్రవర్తన అనేది మనం తెలుసుకోవాలి. మరి ఈ నేచర్ని అంటే ఈ ప్రకృతిని మన ఫ్రెండ్గా ఎలా మార్చుకోవాలా? మన నుంచి ప్రకృతి ఏది నిరీక్షిస్తుంది, ఏది ఎక్స్పెక్ట్ చేస్తుంది అంటే ఇట్ ఆల్వేస్ డిమాండ్స్ ఫర్ పాజిటివ్ వైబ్రేషన్స్. మరి ఈ ప్రకృతికి మన నుంచి పాజిటివ్ వైబ్రేషన్స్ ఇవ్వాలంటే మనం సోల్ కాన్షియస్, ఆత్మాభిమాని స్టేజ్లో రావాలి. అంటే ఈ శరీరంలో ఉండే ఆత్మ నేను అనేది ఈ స్మృతిలో మనం జాగృతం కావాలి. ఎప్పుడు నేను ఆత్మస్మృతిలో జాగృతం అవుతానో అప్పుడు పరమాత్మునితో నా ఒక మనస్సు బుద్ధిని కనెక్ట్ చేస్తాను. అక్కడి నుంచి మనది ఒక ఫ్రీక్వెన్సీ లాగా ఆత్మ పరమాత్మ కనెక్షన్ ట్యూన్ అవుతుందన్నమాట. అక్కడి నుంచి పరమాత్ముని శక్తులు ఆత్మలో డౌన్లోడ్ అవుతాయి. ఎప్పుడు ఆత్మలో పరమాత్ముని శక్తులు డౌన్లోడ్ అవుతుంది అప్పుడు మనసులో కూడా వచ్చే ఆలోచనల ఒక క్వాలిటీ మారిపోతుంది. మన ఒక మనసు ఒక ఆలోచనల క్వాలిటీ మారిపోయినప్పుడు ప్రకృతి దాన్ని అబ్జార్బ్ చేస్తుంది, దాన్ని స్వీకరిస్తుంది, దాన్ని గ్రహిస్తుంది. మీరు రోజు ఒక 5 నిమిషాలు 10 నిమిషాలు కూడా ఈ ప్రకృతికి కృతజ్ఞతలు చెప్పలేదనుకోండి, ఖచ్చితంగా ప్రకృతి కూడా మన ఒక సేవ చేసే దాంట్లో తేడా చేస్తుంది. మరి ప్రకృతికి మనము ఎప్పుడు హృదయపూర్వకంగా కృతజ్ఞతలు చెప్తామో, ప్రకృతికి ఎప్పుడు మన నుంచి శుద్ధమైన పవిత్రమైన తరంగాలని మనం పంచుతూ పోతాము, ఆ ప్రకృతి దాన్ని అబ్జార్బ్ చేస్తూ ఉంటుంది. అటువంటి వారికి ప్రకృతి ఏమవుతుంది? ఫ్రెండ్గా మారిపోతుంది. మనం ఎంతవరకు ప్రకృతిని అన్ని రకాల ఉపయోగిస్తూ ప్రకృతికి ఏ రకమైనటువంటి సేవలు అందియమో అక్కడ ప్రకృతి కూడా మనకు శత్రుగా మారిపోతుంది. మరి మనమందరం కూడా ఎందుకు ప్రకృతిని మన ఫ్రెండ్గా మార్చుకోరాదు? నేచర్ని మన ఫ్రెండ్గా చేసుకోరాదు? ప్రపంచంలో ప్రతి ఒక్కరూ కూడా ఫ్రెండ్షిప్ కావాలనుకుంటారు, కానీ ప్రకృతికి ఆత్మకి కూడా అంత డీప్లీ ఫ్రెండ్షిప్ ఉందన్నమాట. ఎన్నో సంవత్సరాల నుంచి, ఎన్నో యుగాల నుంచి ఈ ప్రకృతి మనకి సేవని చేస్తూనే వచ్చింది. మనం మాత్రం ఆ ప్రకృతి సేవని గుర్తించామా? మరి ప్రతిరోజు మనం ప్రకృతిని మన ఫ్రెండ్గా ఎందుకు మార్చుకోరాదు? నిజంగా మీ జీవితంలో ప్రకృతిని మీ యొక్క స్నేహితుడిగా మార్చుకోవాలంటే దానికి కావాల్సినది మెడిటేషన్. మెడిటేషన్ అంటే ఫ్రెండ్షిప్ విత్ నేచర్ అని, ఫ్రెండ్షిప్ విత్ సుప్రీం పవర్ అని. పరమాత్మునితో ప్రకృతితో ఫ్రెండ్షిప్ చేసేదే మెడిటేషన్. మెడిటేషన్లో ముఖ్యంగా కావాల్సి ఉండేది సకారాత్మక చింతన, శుద్ధ పవిత్ర సంకల్పాల తరంగాలు. ఎప్పుడైతే మీరు మీ మనస్సు అనేటువంటి సూక్ష్మ శక్తిని
పరమాత్ముడితో కనెక్ట్ చేస్తారు. ఎప్పుడైతే మీ యొక్క మనసు లోపల ఒక ప్యూర్ ఆలోచనల ఒక తరంగాలు క్రియేట్ అవుతుంది, అక్కడి నుంచి ప్రకృతి దాన్ని అబ్జర్వ్ చేస్తుంది. మనం మెడిటేషన్లో విశేషంగా చేసేదే ఈ ఒక్క ప్రకృతిని మన ఫ్రెండ్గా మార్చుకునే ప్రయత్నం. ఇప్పుడు నేను మీకు ఆ ఒక మెడిటేషన్ అంటే ప్రకృతి మరియు ఆత్మ ఎలా ప్యూర్ చేసుకోవాలా పరమాత్మని వైబ్రేషన్స్తో అనేదాన్ని కొద్దిగా నేను మీకు ప్రాక్టీస్ చేయిస్తాను. మనమందరూ కలిసి కలెక్టివ్లీ సామూహికంగా ఈ ప్రకృతికి వైబ్రేషన్స్ని అందిస్తాం. ఇప్పుడు మనం అందరి సంకల్పాలు కూడా ఈ ప్రకృతికి ఒకేసారి ఈ ఒక నేచర్లో వ్యాపిస్తుంది. అప్పుడు ప్రకృతి మనకి ఆటోమేటిక్గా ఫ్రెండ్గా మారుతుంది. ఓకే, గంటకి ఒక 3 నిమిషాలన్నా మనం ప్రకృతికి వైబ్రేషన్స్ ఇచ్చేటువంటి ప్రాక్టీస్ చేద్దాం. నేను ఈ శరీరంలో ఒక దివ్యమైన భూనక్షత్రం. ఈ ప్రకృతి నా ఆత్మకు ఫ్రెండ్ అయి ఉంది, మిత్రుడై ఉన్నాడు. నా ఒక్కొక్క ఆలోచన ఈ ప్రకృతి పైన వ్యాపిస్తుంది. ఈ పంచతత్వాల ప్రకృతి నేను చేసే ఒక్కొక్క ఆలోచనని కూడా వైబ్రేషన్ రూపంలో గ్రహిస్తుంది. నా మనస్సు ఇప్పుడు ఆత్మస్మృతిలో జాగృతమై పరం పవిత్ర సాగరుడైనటువంటి పరమాత్మునితో కనెక్ట్ అయ్యి ఈ ప్రకృతికి వైబ్రేషన్స్ పంచుతూ ఉంది. నేను పీస్ఫుల్ సోల్, శాంత స్వరూపాత్మ. నేను పవిత్ర స్వరూపాత్మ. నేను శుద్ధ స్వరూపమైన ఆత్మ. నేను శక్తి స్వరూపమైన ఆత్మ. నా ఒక్కొక్క ఆలోచన శక్తి ప్రకృతికి వైబ్రేషన్స్గా వెళ్ళి ప్రకృతి దాన్ని గ్రహిస్తూ ప్యూరిఫికేషన్ శుద్ధమవుతుంది. ప్రకృతిలో నెగిటివ్ వైబ్రేషన్స్ సమాప్తి అవుతుంది. ప్రకృతి నాకు స్నేహితుడి రూపంలో మారుతూ ఉంది. ఆకాశం, భూమి, జలము, అగ్ని, వాయు అన్నీ కూడా నాకు ఫ్రెండ్గా మారుతూ ఉంది. నాకు ఎన్నో సంవత్సరాల నుంచి సేవ చేసిన ప్రకృతికి నేను హృదయపూర్వకంగా థ్యాంక్స్ చెప్తున్నాను. ఏ ప్రకృతి, నీ నిస్వార్థ సేవకు నేను నీకు ధన్యవాదాలు అర్పిస్తున్నాను. ప్రకృతి కూడా నా వైబ్రేషన్స్ అందుకుని నాకు సహకరిస్తూ ఉంది. ఆ పరమశక్తి, సర్వశక్తివంతుడు, బ్రహ్మాండ నాయకుడైనటువంటి ఆ పరమాత్మునికి కూడా నేను కృతజ్ఞతలు, థ్యాంక్స్ చెప్తున్నాను. ఈ శరీరానికి, ఈ మనస్సుకు నేను ఆత్మ థ్యాంక్స్
థ్యాంక్స్ చెప్తున్నాను. నా మనస్సు ఇప్పుడు చాలా ప్రశాంతంగా, ఆనందంగా ఉంది. ఈ ప్రకృతి నా ఒక సహయోగిగా మారిపోయి ఉంది. ఓం శాంతి. ఈ రకం మనం ప్రకృతికి కూడా మన ఒక్క ఆలోచనల నుండి, వైబ్రేషన్స్ నుండి ఫ్రెండ్ చేసుకున్నప్పుడు నేచర్ మనకి బెస్ట్ ఫ్రెండ్గా మారిపోతుంది. మరి మన అందరూ కూడా ప్రకృతిని ఫ్రెండ్ చేసుకుని ఎందుకు ఈ ఒక్క సేవలో నిమిత్తం కారాదు? రండి, మన అందరూ కలిసి ప్రకృతిని మన ఫ్రెండ్గా చేస్తాం. నేచర్కి థ్యాంక్స్